వెల్కమ్ టు బినై న్యూస్ నిజం మా ఇజం నేను మీ ఆర్కే ముందుగా ముఖ్యాంశాలు ప్రాజెక్టుల రీడిజైన్ పేరుతో ప్రజల సొమ్ము దోచేస్తున్న కేసీఆర్ బీజేపీ నాయకులు కేసీఆర్ ను విమర్శిస్తే ఊరుకో संगारेड्डी जिल्ला पर्यटन आर्थिक शाखा मंत्री हरीश राव पंचायती एन कति ओटू हक विनियोगुवाली विशाख जिला एसपी कृष्णाराव विशाख स्टील प्लांट रक्षण को टीडीपी नेता पल्ला श्रीनिवासराव आमरण निराहार दीक्ष सीएम केसीआर जन्मदिन सदर्भंग एंपी जोगनपल्ली संतोष कुमार पील मेरे को प्रति ఒక్కరు మూడు మొక్కలు నాటి కోటి వృక్షార్చన హరిత పండుగని విజయవంతం చేయాలని కరీంనగర్ జిల్లా చొప్పదండి ఎమ్మెల్యే సుంకే రవిశంకర్ కార్యకర్తలకు పిలుపునిచ్చారు బంగారు తెలంగాణకి అనునిత్యం కృషి చేస్తున్నటువంటి దేశానికి ఆదర్శవంతమైనటువంటి పరిపాలన అందిస్తున్నటువంటి గౌరవ ముఖ్యమంత్రి కలవకుట్ల చంద్రశేఖరరావు గారి మరి జన్మదినం ఫిబ్రవరి 17 నాడు ఉన్నటువంటి సందర్భంలో మరి గౌరవ राज्यसभा सभ्यु जोगिनीपल्ली संतोष कुमार गारी पी मेरे को ग्रीन इंडिया चैलेंज वृक्षो रक्षिति रक्षिता चट्टू मनल पड़ते दाँ पेदे अभी मन को आक्सीजन मरी पंलि इला रकर मन के उपयोगपड़ी अटे प्रकृति समतुल्यता कापड़ कोसम पर्यावरणा रक्षा कोसम गौरव मुख्यमंत्री कलवकुंट चंद्रशेखर राव गारी जन्मदिना पुरस्कुनी मा चुप्पदंडी निजकवर्ग आर मंडल कोई वेला मोकल का भारी एन मरी 17 नाड़ एक्क ग्राम पंचायती मरी इतर प्रभुत्व स्थलों एक्क वेला मोकल भारी एन वार जन्मदिना पुरस्कुनी ग्रीन इंडिया चालेज भाग में मोकल नाटबोर्भ मरి మా నియోజకవర్గంలో గతంలోనే వారి ఇచ్చినటువంటి జోగినిపల్లి సంతోష్ కుమార్ గారు ఇచ్చినటువంటి పిలుపు మేరకు అనేక వేలాది మొక్కలు పెట్టాం మా ప్రాంతమంతా గొప్పగా సత్యశామలం అయిపోయింది మరి నిజంగా సంతోష్ కుమార్ గారు చేసినటువంటి అద్భుతమైన ఆలోచన కేసీఆర్ గారి పిలుపుని అందుకొని వారి ఇచ్చినటువంటి గ్రీన్ ఇండియా ఛాలెంజ్ ద్వారా ఇవాల తెలంగాణ రాష్ట్రంలోనే కాకుండా యావత్ దేశవ్యాప్తంగానే కాకుండా यावत् प्रपंचव्याप्तंगा इला मोक्कलु नाटाले वाटिनि परिरक्षिंचाले मरी भावी तरालकु मरी प्राणवायुनु प्रकृति समतुल्यतनु अंदिंचालने महा संकल्पंतोटि चेस्तुन्नटुवंटि प्रोग्रां दींट्लो मा प्रति कार्यकर्त प्रति ग्राम सर्पंच एंपीटीसी वार्ड सभ्युलु एंपीपीलु जेडपीटीसीलु मार्केट कमिटी चैर्मन्लु सिंगल विंडो चैर्मन्लु प्रति ओक्क प्रजाप्रतिनिधि प्रति कार्यकर्ता मरी मे ब्रह्मांडंगा मोक्कलु नाटुतामनि चेप्पि इप्पटिके अन्नि एर्पाट्लु चेसुकोवडं जरिगिंदि ई सन्दर्भंगा गौरव नाकु दैव समानुलु केसीआर गारी जन्मदिनानि पुरस्करिंचुकोनि इंत मंचि गोप्प कार्यक्रमानि चेयडं मेमंता अदृष्टंगा भाविस्ता उन्नाम ई सन्दर्भंगा गौरव मुख्यमंत्री गारिकि मरी केसीआर गारिकि जन्मदिन शुभाकांक्षलु तेलियजेस्तू इंत गोप्प पिलिपिंचिनटुवंटि जोगिनिपल्ली संतोष कुमार गारी धन्यवाद इदे पी अकोनी यावत् राष्ट्र व्याप्त कोटि मोक्कलु नाटाल राष्ट्र व्याप्त कोटि मोक्कलु नाटाल वार पीय चाल आनंददायक निजंगा ढिल्ली लांटि महानगरालालो इवाल आक्सीजन कोने दौर्भाग्य परिस्थिति अदि तेलंगाणकु राकूडदनि तेलंगाणलो उन्नटुवंटि मरि प्रजलंदरू सुभिक्षंगा आरोग्यंगा उंडालनि चेप्पि आरोग्यवंतमैन समाजं मरि तयारु कावालनि चेप्पि वारी आकांक्षक अनकूल मन अंदर चुपदी निजकवर्ग प्रति कार्यकर्ता प्रति नायक प्रति प्रजाप्रति अंदर दीनों भारी एन एन पागोनी नाटे कार्यक्रम को मोकल नाटे चट नाटे कार्यक्रम मरी विजयवंत चेवल्ग विज्ञप्ति केन्द्र प्रभुत्म विशाख स्टील प्लांट प्रवेटीकरण से व्यतिरेस्तू टीडीपी विशाख पार्लमेंट अध्यक्षुलु माजी एमएलए पल्ला श्रीनिवासराव आमरण निराहार दीक्ष चेपट्टारु ఈ కార్యక్రమంలో టిడిపి అగ్రనేతలు కార్యకర్తలు పెద్ద ఎత్తున పాల్గొని ఆయనకు మద్దతు పలికారు
విశాఖపట్నం స్టీల్ ప్లాంట్ యొక్క ఆస్తులను కొల్లగొట్టాలనే ఉద్దేశంతో కేంద్ర ప్రభుత్వం సహాయంతో విశాఖ స్టీల్ ప్లాంట్ ప్రైవేటీకరణకు వ్యతిరేకిస్తూ ఈరోజు ప్రాణ త్యాగానికి సిద్ధపడి ఆమరణ నిరాహార దీక్ష చేస్తున్నటువంటి విశాఖ పార్లమెంట్ పార్టీ తెలుగుదేశం పార్టీ అధ్యక్షుడు మాజీ శాసనసభ్యుడు ఈ ప్రాంతంలో అన్ని వర్గాలకి కష్టాలలో సుఖాలలో అండగా ఉంటున్నటువంటి సోదరుడు శ్రీ పల్లా శ్రీనివాసరావు గారు ఆయనకు మద్దతుగా ఈ కార్యక్రమంలో పాల్గొన్నటువంటి నగరంలో శాసనసభ్యులు శాసన మండల సభ్యులు మాజీ శాసనసభ్యులు తెలుగుదేశం పార్టీ ముఖ్యమైనటువంటి నాయకులారా కార్మిక సోదరులారా ప్రజలారా ఈ ఉద్యమంలో భాగస్వామ్యమైనటువంటి ప్రతి ఒక్కరికి పేరు పేరున నా తరఫున తెలుగుదేశం పార్టీ తరఫున హృదయపూర్వకమైనటువంటి నమస్కారాలు అభినందనలు రాష్ట్ర తెలుగుదేశం పార్టీ తరఫున వ్యక్తిగతంగా నా తరఫున సంపూర్ణమైనటువంటి మద్దతు తెలియజేస్తున్నాను. విశాఖ ఉక్కు ఒక్క రాజువర్గ ప్రాంతానికో విశాఖపట్నం నగరానికో ఉత్తరాంధ్ర భాగానికో ఆంధ్రప్రదేశ్ రాష్ట్రానికే కాదు మన విశాఖ ఉందని చెప్పిన సందర్భంగా తెలియజేస్తున్నారు. ఎంత దారుణమైనటువంటి పరిస్థితిని ఈ రోజు రాష్ట్రంలో ఉన్నాయని మనందరం గుర్తు చేసుకోవాలి. ఈ రాష్ట్రంలో ఇది విమర్శించాలని కాదు, వాస్తవాలు రాష్ట్ర ప్రధాని దానికి తెలియాలి. 20 మాసాలైంది విశాఖపట్నానికి ఒక్క పరిశ్రమ అంటే ఒక్క పరిశ్రమ గాని ఒక్క సమస్య గాని 20 మాసాలలో తీసుకురాకపోవడం ఒక ఎంతైతే ఈ దౌర్భాగ్యమైనటువంటి ప్రభుత్వంలో ఈ ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి నాయకత్వంలో ఉన్న పరిశ్రమను కూడా బయటికి పంపించిన సంగతి విశాఖ ప్రజలు గుర్తు పెట్టుకోవాలి. చివరికి తెలుగువాడి యొక్క ఆత్మ గౌరవానికి సంబంధించినటువంటి మనందరి హక్కు అయినటువంటి విశాఖ ఉక్కును కూడా అమ్మడానికి కోరుకున్నటువంటి ఈ దుర్మార్గమైనటువంటి ముఖ్యమంత్రిని మనందరం నిలదీయాలి. ఈ ముఖ్యమంత్రి మోసాన్ని నిలుపు చేర్చాలని చెప్పి సందర్భంగా తెలియజేస్తున్నాను. ఈరోజు విజయసాయి రెడ్డి వారి మంత్రులు నంగనాచి మాత్రం మాట్లాడుతున్నారు, మాకేమీ తెలియదని మాట్లాడుతున్నారు. ఈరోజు 23 మంది పార్లమెంట్ సభ్యులు, 6 మంది రాజ్యసభ సభ్యులు, 1000 మందిలాగా 28 మంది 29 మంది ఉన్నారు. కనీసం విశాఖ ఉక్కు కేంద్ర ప్రభుత్వం ప్రైవేటీకరణ చేస్తుందని కనీసం మీకు తెలియకపోతే మీరు పార్లమెంట్ సభ్యులుగా అర్హత ఉందని చెప్పి నేను ఈ సందర్భంగా అడుగుతున్నాను. ఈరోజు విశాఖ ఉక్కు ప్రైవేట్ పరం నిర్ణయం తీసుకుందంటే జగన్మోహన్ రెడ్డి ప్రభుత్వం కను సన్నల్లోనే జరిగిందని ఈ ప్రాంత వాసిగా ఒక రాష్ట్ర పార్టీ అధ్యక్షుడిగా సంగారెడ్డి జిల్లా నారాయణఖేడ్ నియోజకవర్గం పర్యటన సందర్భంగా తెలంగాణ కర్ణాటక రాష్ట్రాల సరిహద్దు జిల్లా బీదర్లోని ఓ గ్రామం వద్ద ఆగి గ్రామస్తులతో ముచ్చటించిన ఆర్థిక శాఖ మంత్రి హరీష్ రావు
తాగు సాగునీరు విద్యుత్ రైతులకు అందుతున్న సాయంపై గ్రామస్తులను అడిగి తెలుసుకున్నారు. वो 5 एकड़ को 10 दिन होना पिलाने को 10 दिन 6 घंटे में 10 बार ट्रिप करता था 10-10 मिनट गया. तेलंगाना में कैसे रहते करंट? उधर 24 घंटे है सर. इधर बाजू में चैन अपने तेलंगाना बाजू में. आपके दोस्त रहते हैं ना, रिश्तेदार? हाँ. क्या बोल रहे हो लोग? वो अच्छा, हमारे तरफ बहुत सुकून है, बोल रहे थे. रोज का 2-3 एकड़ पानी पिला रहे हो लोग. आपको 5 एकड़ पिलाने को 10 दिन लग रहा? 10 दिन मिनिमम, 8 दिन होना. 8 दिन अपना जमीन थोड़ा ये है ना सर. किसानों को कितना पैसे देते हैं एकड़ में यहाँ पर? मैं 2000 देते. 2000 साल की सर वो होती है, मोदी साल की. कितना देते आपको? 2000 साल की, 3 बार डाल देते. 6000 रुपये जितना भी जमीन रहें तो. तेलंगाना में क्या देते मालूम है? नहीं सर, अपने को मालूम नहीं. एकड़ को 10000 देते हैं. कितना भी रख कर हमारे तरफ बहुत सहूलत है. हमारे तरफ से सहूलत है. 10 एकड़ को 10000. एक लाख मंत्री है वहाँ గ్రామ పంచాయతీ ఎన్నికల్లో ఓటు హక్కు కలిగిన ప్రతి ఒక్కరూ తమ ఓటు హక్కును వినియోగించుకోవాలని విశాఖ జిల్లా ఎస్పీ కృష్ణారావు పిలుపునిచ్చారు. పంచాయతీ ఎన్నికల నేపథ్యంలో ఎలాంటి అవాంఛనీయ సంఘటనలు జరగకుండా ప్రశాంతంగా ఎన్నికలు జరిగేలా కట్టుదిట్టమైన భద్రతా ఏర్పాట్లు చేశామని తెలిపారు. ఎలక్షన్స్ అనకాపల్లి రెవెన్యూ డివిజన్ సంబంధించి చాలా పీస్ఫుల్ గా జరిగింది. ఇప్పుడు సెకండ్ ఫేజ్ ఎలక్షన్స్ మనకి 13th నర్సీపట్నం రెవెన్యూ డివిజన్ లో జరగబోతుంది. సో దానికి పూర్తి ప్రణాళికతో పటిష్టమైన బందోబస్తు ఏర్పాటు చేయడం జరుగుతుంది. ఇప్పటివరకు కూడా ఎస్ఎస్ అందరూ కూడా అన్ని విలేజెస్ హైపర్ సెన్సిటివ్ కూడా విజిట్ చేయడం జరిగింది. అక్కడ ఉన్న ట్రబుల్ మాంగర్స్ అందరినీ కూడా తగ్గ సూచనలు కూడా ఇవ్వడం జరిగింది. ఈరోజు బందోబస్తు, ఈరోజు నైట్ నుంచే అన్ని విలేజెస్లో కూడా బందోబస్తు అనేది పెట్టడం జరుగుతూ ఉంది. అండ్ అందరూ ఆఫీసర్స్ కూడా ఒక మంచి ప్రశాంతమైన వాతావరణంలో ఎన్నికలు జరిగేటట్టు అందరూ కూడా ప్రయత్నిస్తూ ఉన్నారు. అండ్ ఇక్కడ ప్రజలు కూడా చాలా ప్రశాంతమైన వాతావరణాన్ని కోరుకునే వాళ్ళే కాబట్టి వాళ్ళు కూడా సహకరిస్తారని మాకు పూర్తి నమ్మకం ఉన్నది. అండ్ ఈ సెకండ్ ఫేజ్ కూడా ఒక పీస్ఫుల్గా జరిగేలా చూస్తారని అందరూ కూడా ప్రయత్నిస్తూ ఉన్నారు. మీ యొక్క గ్రామ పంచాయతీకి రూట్ మొబైల్ ఇన్ఛార్జ్ ఎవరు? ఆ పర్టికులర్ పర్సన్ ఒక కాంటాక్ట్ నెంబర్ ఉండాలి. అలాగే స్ట్రైకింగ్ ఫోర్స్ కూడా ప్రతి మండలం కూడా ఇవ్వడం జరిగింది. అండ్ కొన్ని మండలానికి కలిపి స్పెషల్ స్ట్రైకింగ్ ఫోర్స్ ఇవ్వడం జరిగింది. పర్టికులర్ జోగులాంబ గద్వాల జిల్లాలోని మల్దకల్ తదితర ప్రాంతాలలో రైతులు సాగు చేసిన పామాయిల్ తోటలను ఆయిల్ఫెడ్ ఎండీ కె నిర్మల పరిశీలించారు. రైతు దామా లక్ష్మణ సాగు చేస్తున్న పామాయిల్ తోటలను పరిశీలించి సంతృప్తి వ్యక్తం చేశారు. తెలంగాణ ప్రభుత్వం పామాయిల్ తోటలను పెంచేందుకు రైతులకు అన్ని విధాల సహాయ సహకారాలు అందిస్తున్నారని తెలిపారు. అదే మాయిచారు లాక్కుంటది చెట్టుకు మరి దగ్గర కల్పించి చూసి వాళ్ళకు ఇంకా బాగా నమ్ముతారు కాబట్టి ఆ విధంగా వాళ్ళను అక్కడికి ఎక్స్పోజర్ విజిట్ కూడా తీసుకెళ్ళడానికి నెక్స్ట్ 1-1.5 మంత్లో ఇవన్నీ ప్లాన్ చేస్తాం. విశాఖ స్టీల్ ప్లాంట్ ప్రైవేటీకరణకు వ్యతిరేకంగా సిపిఐఎంఎల్ న్యూ డెమోక్రసీ ఆధ్వర్యంలో ధర్నా కార్యక్రమం చేపట్టారు. ఈ సందర్భంగా వారు మాట్లాడుతూ కేంద్ర ప్రభుత్వం విదేశీ కంపెనీలకు విశాఖ స్టీల్ ప్లాంట్ను కట్టబెట్టడం దారుణమన్నారు. కేవలం సొమ్ము చేసుకోవడం కోసమే విశాఖ స్టీల్ ప్లాంట్ను అమ్మడం సిగ్గుచేటన్నారు. విశాఖ స్టీల్ ప్లాంట్ని కార్పొరేట్లకు కట్టబెట్టబోతున్న కేంద్ర ప్రభుత్వ విధానాలని మేము సిపిఎంఎల్ డెమోక్రసీగా తీవ్రంగా ఖండిస్తున్నాం. ఈ యొక్క చర్య చాలా దుర్మార్గమైనది, ఇది ప్రజా వ్యతిరేకమైనది, ఇది దేశభక్తియుతమైనది కాదు. స్వదేశీ నినాదం చేస్తున్న ఈరోజు కేంద్ర ప్రభుత్వం అంతా విదేశీ కంపెనీలందరూ కూడా రమ్మని చెప్పి ఈ దేశంలో ఉన్న సంపదని, ఈ దేశంలో భూభాగాలంతా కూడా కారు చౌకగా వారికి ఇచ్చేయడం అనేది దేశభక్త దేశద్రోహం అనేది ప్రజాస్వామికవాదం. అందరూ తప్పనిసరిగా దీన్ని పరిశీలించాల్సిన అవసరం ఉందని మేము విజ్ఞప్తి చేస్తున్నాం. ఇప్పటికి కూడా కావాలని చాలా స్పష్టంగా 48 సంవత్సరాల నుంచి ఈరోజు స్టీల్ ప్లాంట్ అంతా తనకు సొంత గనులు కేటాయించాలని అనేక మంది డిమాండ్ చేస్తున్న కోట్లాది రూపాయల ప్రభుత్వానికి కడుతున్నప్పటికీ కూడా 14 శాతం సంబంధించిన రుణాలు కూడా కడుతున్నప్పటికీ కూడా ఎటువంటి రుణాలు కూడా వడ్డీ లేని రుణాలు ఇవ్వకుండా వారందరికీ, అదేవిధంగా వాళ్ళకందరికీ విద్యుత్తులకు సంబంధించిన తగ్గింపులు రాయితీలు ఇవ్వకుండా, వాళ్ళకి ఎగుమతులు దిగుమతుల్లో వాళ్ళకి రాయితీలు ఇవ్వకుండా, ఎటువంటి సంబంధించిన ప్రత్యేకతలు ఇవ్వకుండా ఈరోజు పెద్ద ఎత్తున నష్టాలు ఊబిలోకి నెట్టి వేసింది కావాలని, అంతేకాకుండా ఈరోజు పెద్ద ఎత్తున శైలిలో కలపండి సొంత గనులు వస్తాయని చెప్పినా కూడా సొంత గనులు ఇవ్వడానికి అవకాశం లేకుండా చేసింది. అనేక కోర్టు తీర్పులు ఉన్నాయి,
హైకోర్టు డిగ్రీలు ఉన్నాయి, సొంత గనులు కేటాయించమని అయినప్పుడు కూడా కేటాయించలేదు. కావాలని ఈరోజు దీన్ని తెగనమ్ముకోవడం కోసం, సొమ్ము చేసుకోవడం కోసం మాత్రమే ప్రభుత్వం ఇలాంటి విధానాన్ని పాటిస్తుంది. దీన్ని మేము తీవ్రంగా ఖండిస్తున్నాము. వెంటనే సొంత గనులు కేటాయించాలి, దానికి అన్ని రకాల రాయితీలు ప్రకటించాలి, మొత్తం కూడా రుణాల మీద మారిటోరియం ప్రకటించాలని చెప్పేసి సిపిఎం డెమోక్రసీ గా డిమాండ్ చేస్తున్నాం. కరీంనగర్ జిల్లా టీఆర్ఎస్ పార్టీ విస్తృత స్థాయి సమావేశానికి ముఖ్య అతిథిగా జిల్లా మంత్రి గంగుల కమలాకర్ హాజరయ్యారు. ఈ కార్యక్రమంలో టీఆర్ఎస్ రాష్ట్ర అధ్యక్షులు గెల్లు శ్రీనివాస్ మాట్లాడుతూ టీఆర్ఎస్ పార్టీ మీద ఎవరైనా ఆవాకులు చవాకులు పేలిస్తే ఊరుకునేది లేదని హెచ్చరించారు. బీజేపీ నాయకులు సీఎం కేసీఆర్ను విమర్శిస్తే ఊరుకోబోమని అన్నారు. విస్తృత స్థాయి సమావేశానికి వచ్చిన పెద్దలు రాష్ట్ర మంత్రివర్యులు గంగుల కమలాకర్ గారికి, అదేవిధంగా మన ఉమ్మడి కరీంనగర్ జిల్లాలో టీఆర్ఎస్ పార్టీ పటిష్టానికి 2001లో కేసీఆర్ గారు చూపిన దారిలో ఈ జిల్లాలో పార్టీని పటిష్టం చేసి ఈరోజు ఇలా కరీంనగర్ జిల్లాలో ఇంత పార్టీ పటిష్టంగా ఉన్నదంటే మన జిల్లాలో ముఖ్యంగా కెప్టెన్ లక్ష్మీకాంతరావు గారు వారి వల్ల ఇలా టీఆర్ఎస్ పార్టీ జిల్లాలు ఇంత బలంగా తయారైందని చెప్పి నేను గర్వంగా నేను చెప్పదలుచుకున్నాను. ఎందుకంటే 2001 చాలా చిన్నపిల్లగాన్ని హుజరాబాద్, ఇప్పుడు పేర్లు మారినాయి, హుజరాబాద్ ముస్లామాబాద్ నియోజకవర్గాల్లో ఆ రోజు టోటల్ ఆ రోజు తెలుగుదేశం పార్టీ అంటేనే కరీంనగర్ జిల్లాలో పెద్దిరెడ్డి గారికి దామోదర్ రెడ్డి గారికి అందరూ భయపడే పరిస్థితి ఉండే, వేరే పార్టీలు ఎవరైనా భయపడాల్సిన పరిస్థితిలో ఆ రోజు కెప్టెన్ లక్ష్మీకాంతరావు గారు హుజరాబాద్ నియోజకవర్గాల్లో మొత్తం అన్ని టోటల్ ఎంపీపీలు జెడ్పీటీసీ మొత్తం ప్రిన్సిపేసినట్టే ఆ రోజు వారు చాలా ధైర్యంగా ముందుకొచ్చి టీఆర్ఎస్ పార్టీని పటిష్టం చేసినట్టు వచ్చిన నాయకులు కెప్టెన్ లక్ష్మీకాంత్ గారు అని చెప్పి నేను సందర్భంగా చెప్పదలుచుకున్నాను. అదేవిధంగా మన ఎమ్మెల్సీ గారు అన్న అభ్యుదయ భావన నాయకుడు జిల్లాలో ఇప్పటికీ కార్యకర్తలను చైతన్యపరుస్తున్న అన్న లక్ష్మీకాంతరావు గారికి, అదేవిధంగా మాజీ మంత్రివర్యులు బసవరాజ్ సారే గారికి, అదేవిధంగా కరీంనగర్ ఇన్ఛార్జి దామర గుప్త గారికి, జీవేన గారికి, మాజీ ఎమ్మెల్యేలకు, అదేవిధంగా జడ్పీ చైర్మన్ విజయక గారికి, మన మేయర్ సునీల్ రావణ గారికి, డిప్యూ మేయర్ గారికి, అదేవిధంగా మాజీ మేయర్ అన్న రవీంద్ర సింగన గారికి, రంగారెడ్డి చైర్మన్ రవీంద్రెడ్డి గారికి, నా ముందున్న టీఆర్ఎస్ పార్టీ ప్రజాప్రతినిధులకు, టీఆర్ఎస్ పార్టీ కార్యకర్తలకు, ప్రతి ఒక్కరు కూడా తెలంగాణ ఉద్యమాభివందనాలు తెలియజేస్తా ఉన్నా. ఇవాళ కేసీఆర్ గారు టీఆర్ఎస్ పార్టీని ఏర్పాటు చేసింది సీమాంధ్ర నాయకులకు వెళ్ళి తెలంగాణ రాష్ట్రాన్ని కాపాడాలి, ఈ రాష్ట్ర అభివృద్ధిని సాధించాలనే ఉద్దేశంతో పార్టీ పెట్టినాడు. ఏ లక్ష్యాన్ని అయితే పెట్టుకున్నారో తెలంగాణ రాష్ట్రం ఏర్పడిన తర్వాత భౌగోళిక తెలంగాణలో కూడా ఇవాళ సామాజిక తెలంగాణను బలపరచాలనే ఉద్దేశంతో ముఖ్యమంత్రి గారు ఇవాళ ఎన్నో సంపన్న కులాల వారికి, ఇవాళ ఎస్సీ ఎస్టీ బీసీ మైనార్టీలు అందరికీ ఇవాళ ఎన్నో సంక్షేమ కార్యక్రమాలు చేపడుతున్నారు. అలాంటి గురుతరమైన బాధ్యతలు ఇవాళ మన ఉమ్మడి జిల్లాకి ఇచ్చినటానికి మనం సగర్వంగా చెప్పుకోవాలని చెప్పి మీకు విజ్ఞప్తి చేస్తున్నాం. గంగుల కమలాకరణ గారు బీసీ వెల్ఫేర్ మినిస్టర్ గా, అదేవిధంగా గొప్పలీశ్వర్ గారు ఎస్సీ ఎస్టీ సంక్షేమ శాఖ మంత్రిగా, మైనార్టీ మినిస్టర్ గారు మన జిల్లాకు అవకాశం వెతికిచ్చారంటే కరీంనగర్ జిల్లా నాయకు. తూర్పుగోదావరి జిల్లా కాకినాడలో దారుణ ఘటన చోటు చేసుకుంది. అధికార వైసీపీ సీనియర్ నాయకుడు కార్పొరేటర్ కంపట రమేష్ దారుణ హత్యకు గురయ్యారు. గుర్తు తెలియని వ్యక్తులు ఆయన్ను హత్య చేశారు. కాకినాడలోని ఆర్డీఓ కార్యాలయం సమీపంలో ఈ ఘటన చోటు చేసుకుంది. సమాచారం అందుకున్న వెంటనే సంఘటన స్థలానికి చేరుకున్న పోలీసులు ఆయన్ను ఆసుపత్రికి తరలించగా అప్పటికే మరణించినట్లు వైద్యులు తెలిపారు. ఈ ఘటనలో కాకినాడలో ఉద్రిక్త పరిస్థితులు నెలకొన్నాయి.
జూబ్లీహిల్స్ నియోజకవర్గ పార్టీ క్యాంప్ ఆఫీస్లో ఎమ్మెల్యే మాగంటి గోపినాథ్ ఈ నెల 17న యూసుఫ్ గూడ పోలీస్ ఓపెన్ గ్రౌండ్లో శ్రీనివాస కళ్యాణ మహోత్సవం సందర్భంగా ప్రెస్ మీట్ ఏర్పాటు చేశారు. ఈ కార్యక్రమానికి యూసుఫ్ గూడ డివిజన్ కార్పొరేటర్ రాజ్ కుమార్ పటేల్, ప్రేమ్నగర్ కార్పొరేటర్ సిఎన్ రెడ్డి, వెంగళరావు నగర్ కార్పొరేటర్ దేదీప్ పార్టీ కార్యకర్తలు, నాయకులు తదితరులు పాల్గొన్నారు. అందరూ కూడా ఇబ్బంది లేకుండా ప్రచార కార్యక్రమం కూడా మేము సిస్టమేటిక్గా చేస్తాం. ఎందుకంటే భక్తులందరూ కూడా చాలా మందికి తెలియకపోవటం కూడా ప్రాబ్లం అయింది. మీ మీడియా ద్వారా మరి ఈ కార్యక్రమాన్ని మేము తెలియజేయాలనుకున్నాం. అదేవిధంగా ఈ కనుక మరి డిజైన్ చూశారు మీరు, ఆ డిజైన్ కూడా అన్ని దాదాపు 100x120 feet స్టేజ్ కూడా ఏర్పాటు చేస్తాం. అది 100x120 feet అంటే చాలా పెద్ద స్టేజ్. ఆ స్టేజ్ కార్యక్రమం కూడా చేస్తాం. మొత్తం అలంకరణలే కానీ, సౌండ్ సిస్టమే కానీ, మళ్ళీ ఈ దీనికి ఒక కల్చరల్ స్టేజ్ వేసి మరి నాగస్వరాలు కానీ, మరి అదేవిధంగా ఆ తిరుపతిలో ఏ విధంగా ఈ కల్చరల్ ప్రోగ్రామ్స్ ఉంటాయో అదేవిధంగా ఒక కల్చరల్ స్టేజ్ కూడా సెపరేట్గా దీనికి ఏర్పాటు చేస్తుంది. మరి ఈ త్యాగరాయ కీర్తనలు ఇవన్నీ కూడా ఆ స్టేజ్లో కల్చరల్ ప్రోగ్రామ్ ఈవినింగ్ 5K స్టార్ట్ అవుతుంది. తర్వాత 6 తర్వాత కళ్యాణం కార్యక్రమం స్టార్ట్ అవుతుంది. కళ్యాణం కార్యక్రమం దాదాపు 1.5 hours చెప్పడం జరిగింది. మరి అంత సిస్టమేటిక్గా బ్రహ్మాండంగా అందరు కూడా భక్తులు కూడా ఇబ్బంది లేకుండా ఈ కార్యక్రమాలను ఏర్పాటు చేసి, ఇది దేశంలోనే ఇంత పెద్ద కార్యక్రమం ఇదే జరగబోతుందని మేము అనుకుంటున్నాం. డెఫినెట్గా ఈ కార్యక్రమం అయిన తర్వాత మీరే చెప్తారు బ్రహ్మాండంగా ఏర్పాటు చేసి ఎవరు కూడా ఏమవుతుంది అన్ని ఏర్పాట్లు అన్ని సిస్టమేటిక్గా చేస్తాం. చెప్పండి సార్, ఎవరెవరు పాల్గొంటారు? కుటుంబ సభ్యులు, సీఎంఆర్ కుటుంబ సభ్యులు వస్తారు, ప్లస్ తిరుపతికి సంబంధించిన తెలంగాణ నుంచి కొంతమంది బోర్డు డైరెక్టర్స్, వాళ్ళందరూ కూడా ఆహ్వానం అయ్యింది. అందరూ కూడా బోర్డు డైరెక్టర్లు అందరూ కూడా మాట్లాడారు, అందరూ కూడా వస్తారు తిరుపతి బోర్డు తిరుమల సంబంధించి. మన తెలంగాణ నుంచి దాదాపు 6 members దాకా ఉన్నారు, వాళ్ళందరూ కూడా ఆహ్వానించారు. ప్లస్ అదేవిధంగా మంత్రులు, ఎమ్మెల్యేలు అందరూ కూడా, మాతోటి శాసనసభ్యులు అందరూ కూడా ఇది మంచి కార్యక్రమం, డెఫినెట్గా వస్తామని చెప్పి చెప్తాం జరిగింది. అందరూ కూడా ఫ్యామిలీస్తోనే వస్తామని చెప్పి చెప్తాం జరిగింది. అంటే ఇది ఏ రోజు అని చెప్పలేదు మీరు? ఏ రోజు అదే టైమింగ్స్ చెప్పాను, క్లియర్ చెప్పాం. 17వ తారీఖు సాయంత్రం 5 గంటలకి కార్యక్రమాలు మొదలవుతాయి. 5 గంటలకి ఫస్ట్ కల్చరల్ ప్రోగ్రామ్స్ తిరుపతి తిరుమల దేవస్థానం సంబంధించిన ఆ కార్యక్రమం ఎట్లా ఉంటుందో అదేవిధంగా ఇక్కడ ఈ కల్చరల్ ప్రోగ్రామ్స్ అన్నీ ఉంటాయి. తర్వాత 6 గంటల తర్వాత కళ్యాణం స్టార్ట్ అవుతుంది. కళ్యాణం అనేది 1.5 hours అది కళ్యాణం, దాన్ని బట్టి శ్రీనివాస కళ్యాణం జరుగుతుందని చెప్పి అనుకుంటున్నాను. కాళేశ్వరంలో ముక్తేశ్వర స్వామికి ప్రత్యేక పూజలు చేసిన సీఎల్పీ నేత బట్టి విక్రమార్క మరియు ఇతర కాంగ్రెస్ నేతలు అనంతరం ఏర్పాటు చేసిన మీడియా సమావేశంలో మల్లు బట్టి విక్రమార్క మాట్లాడుతూ, తెలంగాణ రాష్ట్ర ముఖ్యమంత్రి కేసీఆర్ ప్రాజెక్టుల రీడిజైన్ పేరుతో తెలంగాణ ప్రజల సొమ్మును దోచేస్తున్నారని విమర్శించారు. దశాబ్దాల పాటు పోరాటం తెచ్చుకున్న తెలంగాణ రాష్ట్రం నిధులు, నీళ్లు, నియామకాలు, ఆత్మగౌరవం, దాంట్లో ప్రధానమైంది నీళ్ల సమస్య. ఈ నీళ్ల సమస్య కోసం మనం ఆనాటి ప్రభుత్వాలు మొదలుపెట్టినటువంటి బాబాసాహెబ్ అంబేద్కర్ ప్రాణహిత చేవెళ్ల ప్రాజెక్ట్ని రీడిజైన్ చేసి కేవలం 28,000 crores పూర్తి చేయగలిగినటువంటి ప్రాజెక్ట్ని 115,000 crores పెంచి కాళేశ్వరం అని నామకరణం చేసి రీడిజైన్ చేసి రాష్ట్ర ప్రజల నిధులంతా కూడా దోపిడీ గురవుతోంది. అంతేకాదు ఈ తెలంగాణ ప్రాంతానికి రావాల్సిన నీళ్లు కూడా మొదటి 3 సంవత్సరాల్లోనే రావాల్సిన నీళ్లు, 7 సంవత్సరాలు అయితే తెలంగాణ ఏర్పడి మొదటి 3 సంవత్సరాల్లోనే అంటే సంవత్సరానికి 10,000 crores ఖర్చు పెట్టుకుంటే మొదటి 3 సంవత్సరాల్లోనే ప్రాణహిత చేవెళ్ల ప్రాజెక్టు పూర్తయ్యేది 1,640,000 acres మొదటి 3 సంవత్సరాల్లో నీళ్లు పారేవి. దురదృష్టం దాన్ని రీడిజైన్ చేసి అక్కడ మొదలుపెట్టిన ప్రాజెక్ట్ ఎత్తేసి 152 meters ఎత్తులో ఉన్న ప్రాజెక్ట్ని తీసుకొని వచ్చి
100 మీటర్ల ఎత్తుకి కిందికి తీసుకొని వచ్చి అక్కడ కాళేశ్వరం అనే ప్రాజెక్టు నామకరణం చేసి దానికి 115,000 కోట్లు రాష్ట్ర ప్రజల సొమ్ము ఇది. దాంతోపాటు రాష్ట్ర ప్రజల మొత్తాన్ని తాకట్టు పెట్టిన అప్పు కలిపేడ కట్టి మేడారం కాళేశ్వరం అన్నారం సుందిళ్ళ మేడిగడ్డ అన్నారం సుందిళ్ళ ఈ 3 బ్యారేజీల ద్వారా కట్టినటువంటి బ్యారెల్తో నీళ్లు నిలిపారు తప్ప సంవత్సర కాలం అయితే దీన్ని ప్రారంభోత్సవం చేశానని చెప్పిన ముఖ్యమంత్రి గారు ఇంతవరకు 1 ఎకరానికి కూడా ఈ మేడిగడ్డ నుంచి లిఫ్ట్ చేసిన నీళ్లతో 1 ఎకరానికి కూడా నీళ్లు పారించలేదు. 100,000 కోట్లు అయితే పూర్తి అయిపోయినాయి కానీ 1 ఎకరానికి కూడా నీళ్లు రాలేదు. నీళ్లు రాకపోగా తెలంగాణ ప్రజలకి ఏ రకంగా మోసం చేస్తూ ఉన్నారంటే ఇవాళ గత కాంగ్రెస్ ప్రభుత్వాల హయాంలో కట్టినటువంటి కడియం ప్రాజెక్టు కానీ ఎస్ఆర్ఎస్పి ప్రాజెక్టు ద్వారా కానీ వచ్చే నీళ్లు శ్రీపాద ఎల్లంపల్లిలో నిండి అక్కడ నుంచి మిడ్మానేరు ప్రాజెక్టుకి కాంగ్రెస్ పార్టీ కట్టిన ప్రాజెక్టు అది కూడా అక్కడికి నీళ్ళు వచ్చి అక్కడి నుంచి లోయర్ మానేరు అక్కడి నుంచి కాకతీయ కెనాల్ అది కూడా కాంగ్రెస్ ప్రభుత్వం తీసింది. అందులో నుంచి నీళ్లు పారుతూ ఉంటే ఇవన్నీ కాళేశ్వరం నీళ్ళు అని చెప్పి రాష్ట్ర ప్రజల్ని తప్పుదోవ పట్టిస్తూ ఉన్నారు. ఇది చాలా దుర్మార్గం. రాష్ట్ర ప్రజలందరూ తెలియాల మన సొమ్ములు అంటే మన నిధులు ఏ రకంగా దోపిడీ గురవుతున్నాయో తెలియాల. రాష్ట్ర ముఖ్యమంత్రి గారికి మేము కాంగ్రెస్ పార్టీ శాసనసభా పక్షం నుంచి కాంగ్రెస్ పార్టీ నుంచి వారిని మేము సూటిగా అడుగుతూ ఉన్నాం. అయ్యా మనం రాష్ట్రం తెచ్చుకున్నది ప్రతి పైసాని జాగ్రత్తగా ఖర్చు పెట్టి రాష్ట్ర ప్రజలకు ఉపయోగపడాలని తెచ్చుకున్నాం కానీ రాష్ట్రం తెచ్చుకున్నది రాష్ట్ర నిధుల్ని నువ్వు కాంట్రాక్టులు దోషిపెట్టడానికి కాదు. నీళ్లు రాకుండా రీడిజైన్ చేసి వార్తలు ముగించే ముందు ముఖ్యాంశాలు మరోసారి. ప్రాజెక్టుల రీడిజైన్ పేరుతో ప్రజల సొమ్ము దోచేస్తున్న కేసీఆర్. బీజేపీ నాయకులు కేసీఆర్ ను విమర్శిస్తే ఊరుకో. సంగారెడ్డి జిల్లాలో పర్యటించిన ఆర్థిక శాఖ మంత్రి హరీష్ రావు. పంచాయతీ ఎన్నికల్లో ప్రతి ఒక్కరు ఓటు హక్కు వినియోగించుకోవాలి విశాఖ జిల్లా ఎస్పీ కృష్ణారావు. విశాఖ స్టీల్ ప్లాంట్ రక్షణకు టీడీపీ నేత పల్లా శ్రీనివాసరావు ఆమరణ నిరాహార దీక్ష.